안녕 형 누나들 미친 지구야. 이거 봐봐. 누가 감자 굽다가 태워 먹은 거 아니면 썩은 아보카도인가? 놀랍게도 이거 개구리야. 이름은 검은비 개구리. 표정 봐. 진짜 세상 억울해 보이지 않음. 누가 월급제 먹고 도망간 표정이야. 크크. 근데 얘네 진짜 반전은 목소리야. 하나면 몸을 풍선처럼 빵빵하게 부풀리고 소리치는데 들려? 개굴개굴 안 하고 삑삑거려. 무서우라고 내는 소린데 하나도 안 무섭고 귀여워 미친. 더 웃긴 건 뭔지 알아? 얘네 다리가 너무 짧아서 덤프를 못해. 그래서 엉금엉금 기어다님. 개구리가 걷는다니 상상가? 물도 싫어해서 땅굴 파고 숨어 사는데 비 올 때만 잠깐 나온대. 그래서 이름이 검은비 개구리야. 하나는 감자같이 생겼지만 알고 보면 소심한 관종 검은비 개구리. 하나 키우면 맨날 웃길 것 같지 않아? 삑삑이 개구리가 귀여우면 미친지구 구독 눌러줘.